ఈరోజు నేను మీ ముందు మంచి చిట్కాతో వచ్చేసానండి. ఇప్పుడు వర్షాకాలం కాబట్టి మనం అందరము దగ్గు జలుబుతో చాలా బాధపడుతూ ఉంటాము. సో మనకి కిచెన్లోనే ఉండే వస్తువులతో ఒక మంచి కాషాయం లాగా తయారు చేసుకోవచ్చు. దానికి కావాల్సిన పదార్థాలు ఏమిటి అంటే అల్లము బాగా దంచి పెట్టుకోండి క్లీన్ చేసి. తర్వాత మిరియాలు, ఇది కూడా కొంచెం కచ్చా పక్కాగా దంచి పెట్టుకోండి. తర్వాత తులసాకులు బాగా క్లీన్ చేసి ఇలా అన్నీ ఓపెన్ చేసి ఇలా మీరు పెట్టుకోండి. తర్వాత మరి పుదీనాకులు, ఇవన్నీ కూడా 4 ఆ నీళ్లు మరిగినంతసేపు ఒక 10-15 నిమిషాల వరకు బాగా మరగపెట్టండి. అవి నీళ్లు మరిగిన తర్వాత దాంట్లో తేనె ఒక స్పూన్ కానీ 1.5 స్పూన్ కానీ తేనెని కలిపి ఒక 3 డేస్ నుంచి 5 డేస్ వరకు పొద్దున రాత్రి మీరు తాగితే దీని నుంచి మనకి దగ్గు కానీ జలుబుకు కానీ చాలా ఉపశమనంగా ఉంటుంది. సో మీకు ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి. థ్యాంక్ యూ సో మచ్. ఫన్ను కావాలా బాబు? ఫన్ను మూవీస్, గాసిప్స్, పాలిటిక్స్, డివోర్స్ ఏ ఫన్ను కావాలన్నా, ఫ్రస్ట్రేషన్ పోవాలన్నా జస్ట్ VCR మల్టీప్లెక్స్ లోకి రండి. ఫ్రీగా ఫన్ను పొందండి. జస్ట్ యూట్యూబ్ లో VCR మల్టీప్లెక్స్ ను సబ్స్క్రైబ్ చేసుకోండి. పక్కనే గంట సింబల్ ఉంది కదా, నొక్కడం మర్చిపోమాక.